와 계곡이다. 와 물 진짜 맑다. 더 더워지면 여기 수영해야겠다. 왜 애기들 그거 아니야? 어른들도 가능해. 옛날에 헛개물어 가지고. 어머. 아 여기 너무 좋다. 내가 완전 좋아하는 곳이에요. 더 더워지면 여기서 진짜 수영해야 될 것 같아. 이게 직접 키우신 그 응. 이게 다. 응, 뭐 반찬. 먹어볼까? 맛있다. 나물을 먹어봐. 응. 나물. 맛있다. 네,